มันใหญ่คักบ่ หน่วยบักใหญ่ แกงใจไวอยู่ค่ะ เพิ่นแบบนี้ค่ะ สวนสตรอเบอรี่ค่ะ เพื่อนๆ อยู่ข้างหลังไปอยู่เบิ่งนี่ค่ะ พันสองสวนแล้วค่ะ ที่มีสามสวน แปลงเนาะค่ะ สวนสตรอเบอรี่นี่ อีกแปลงหนึ่งอยู่ฝั่งนั่นเนาะค่ะเนาะ เดี๋ยวมื้อใหม่ป้ายุสิมาเก็บเนาะค่ะเนาะ เพราะว่าเขาเจ้าให้คนเก็บได้อยู่ ป้ายุถามเจ้าของเขาเจ้าเมื่อกี้นี่เนาะเนี่ย อากาศ แต่ลมเย็นสบายสบายค่ะเพื่อน ป้ายุใส่เสื้ออันแจ็คเก็ตมาพร้อมเลยถอดเลยมันหนาวนะ เพราะว่าป้ายุมาเดินออกกำลังกายเนาะค่ะเนาะ ทุ่งเบิ่งเนี่ยค่ะเพื่อน ทุ่งใหญ่สุดลูกหูลูกตาเลยค่ะ ค่ะ นี่ป้ายุเก็บหมากสตรอเบอรี่ มันหมาก มันลูกหนึ่งเนาะค่ะ เลือกเอาลูกใหญ่ๆ อย่างเงี้ย ป้ายุได้มาลูกหนึ่งแล้วค่ะ เอามาซิม แต่ว่าคันก้นสวดๆ จังซี่นี่ หวานนี่ค่ะเพื่อนนี่ ค่ะ นี่แหละค่ะ สตรอเบอรี่ ถ้ามันสิมีแบบขวนแปะๆ ไหม แบบขวนแปะๆ นี่มันสิบ่แซ่บ บ่หวานฉ่ำนะคะ นี่แบบนี้ มันสิแซ่บนะคะ แบบขวนแปะๆ นี่สงสัยเขาเจ้าสิเก็บไปเฮ็ดอัน เฮ็ดแยม เฮ็ดอีหยังไปจังซั่นมั้งค่ะ หวานแซ่บค่ะเพื่อน มันสิหวานออกเปรี้ยวนิดๆ นะคะเพื่อนๆ แซ่บเลย ค่ะ เดินต่อค่ะเพื่อนๆ บัดนี้ก็สิเดินต่อค่ะเพื่อน เดินไปเรื่อยประมาณ 6-7 กิโลพุ้นล่ะค่ะเพื่อน แล้วก็กลับบ้านอีกเนาะค่ะเนาะ ป้ายุชอบมาเดินนะคะเพื่อนพวกเนี้ยค่ะ สุดลูกหูลูกตา งามอีหลีค่ะเพื่อน มาฝากเพื่อนๆ เนาะค่ะเนาะ นี่แหละค่ะ ทุ่งข้าวสาลีเยอรมันเป็นแบบนี้แหละค่ะเพื่อน เขา ลมว้อยว้อยคือบ้านเฮาล่ะค่ะ ค่ะ เบิ่งแหน่ คือฮวงเขาบ้านเฮาเนาะ เบิ่งจังซี่นะคะ โอ้ย ป้ายุจังแม่นคิดฮอดบ้าน คันเห็นวิวทิวทัศน์จังซี่เนาะค่ะ เบิ่ง ค่ะ เอามาให้เพื่อนพี่น้องสู่ผู้สู่คนล่ะค่ะ ชมไปนำกัน เบิ่งแหน่ โอ้ย ลมเย็น สบายสบายค่ะ สูงเพียงอกป้ายุพุ้นเด้ค่ะ เขาพันธุ์นี้เนาะค่ะเนาะ ว่ามันสิมีหลายพันธุ์ ทางป้ายุเดินมาเนาะ ในหญ้าเต็ม โอ้ย น้องศิริชัยเอางัวมาเลี้ยงพี้เนี่ย เบิ่งในหญ้าแม่สะออนหลาย ปล่อยไปหมดมื้อกะบ่นั่น กินบ่หมดเลย พุ้นน่ะ หญ้าเต็มอยู่ เอามาเลี้ยงเนี่ย เยอรมันแม่คือสิอ้วนสิพีคัก งัวแม่ ค่ะ นี่ก็ข้าวสาลีค่ะ เบิ่งแหน่ เป็นท่งพุ้นล่ะ เขียวไปหมดเลยค่ะเพื่อน สะออนเนาะค่ะ เพื่อนๆ พี่น้องสู่ผู้สู่คนชมไปนำกันค่ะ ไกลๆ ก็เป็นสิเป็นเขา เป็นป่าไม้สงวนนะคะเนาะ ค่ะ ก็เป็นชนบทนะคะเนาะ ชนบทแล้วก็เขาเจ้าก็สิเฮ็ดไฮ่ผลไม้ ไฮ่ที่ป้ายุนั่นเนาะค่ะเนาะ พาเดินผ่านนะคะ แบบนี้ ป้ายุก็สิเดินผ่านแล้วก็เจอเสร็จแล้วค่ะเพื่อน หน้าร้อนเนาะค่ะเนาะ ฤดูร้อนไหม งามๆ เนี่ย เวลามันข้าวสาลีเหลืองนี่ก็สิเป็นอีกบรรยากาศหนึ่งนี่ค่ะ เพื่อนๆ งามอีกแบบหนึ่งนะ ค่ะ ก็มาเดินออกกำลังกายได้บรรยากาศ ป้ายุ ยุชอบมาเดินยามมื้อเช้าเนาะค่ะ มันสิอากาศเย็นสบาย บ่ทันได้ฮ้อนแหม ออกกำลังกายเพื่อสุขภาพเนาะค่ะเนาะ แล้วก็เฮ็ดให้ปอดเฮา ไอ้นั่นนำเด้ ปอดเฮาแข็งแรง เฮาสูดอากาศยามมื้อเช้าเนาะค่ะเนาะ อากาศเย็นสบายยามเช้านะ ทุ่งหญ้า แล้วก็สิเกิดแกมหญ้าเนาะค่ะเนาะ อุ้ย งามอีหลีค่ะเพื่อนเบิ่ง สะออนหลาย งาม งาม งามค่ะเพื่อนเบิ่ง ดอกไม้ไหม สีที่ป้ายุมักเลยค่ะเพื่อน ค่ะ เต็มเลยเนาะค่ะเนาะ เป็นทุ่งหญ้า ค่ะ งามเนาะค่ะเพื่อน สะออน ให้เพื่อนๆ ชมไปนำกันค่ะเพื่อน หดน้ำอันผักค่ะเพื่อนๆ พอดีมันแดด ป้ายุก็เลยหดอันนี้เนาะค่ะเนาะ หดน้ำผัก หดน้ำดอกไม้ผักค่ะ ดอกไม้กำลังบานค่ะเพื่อน สีงามนะ ค่ะ สีงามขนาดเลย